로얄 K-pop 페스티벌 진짜 청원은 저희가 1년에 꼭 2번씩 그렇죠. 오는 것 같다는 그런 생각이 듭니다. 그렇죠. 또 너무 반가운데 또 집 근처에 오셨는데 너무 반가운데 또 집 근처에 오셨는데 정욱 씨 기분이 어떠세요? 네, 버스를 타고 4시간 만에 달려왔는데 되게 오랜만에 오니까 되게 좋네요. 정우씨 게다가 요새 추석 연휴 기간 아닙니까? 여러분 여기 처음 와봤습니까? 맞습니다. 여러분 소리 한번 들어봅시다. Make some noise! 분위기는 뭐 장난 아니네요. 네. 정훈이